তুমি তো চাইলে আমি তুমারে বন্দিশালা তনে মুক্ত করিলাইতাম, দিলাইলাম।" বলে, "ভাই, আমি বেজার অইছি ই কারণে নায়, তুমি তো আমারে মুক্ত করিয়া দিলাইছো। আমার সঙ্গী সাথী যত মহিলা অকল আছইন, এরা হুনার বাদে কইবো, সায়মায় তান ভাইয়ে তানরে মুক্ত করিয়া দিলাইছইন। আমরার যুদি কেউ আপনজন থাকতো, তে তো আমরারেও কেউ মুক্ত করিয়া দিলো নে। অউ কারণে আমার মনর ভিতরে একটা প্রশ্ন আইছে যে সত্যি আসলে আমার সঙ্গী সাথী অকল হয়তো বেজার অইছে।" আমার নবীজিয়ে ডাক দিয়া কইলো, "বইন, তুমি কিতা চাও, তুমি খুলিয়া কইলাও।" হজরতে সায়মায় উঠিয়া কইন, "ভাই, পারবায়নি, আমি বনিরে খুশ করার লাগি আমার সঙ্গী সাথী সমস্ত মহিলা অকলরে মুক্ত করিয়া দিলাইতা।" আমার নবীজিয়ে কইন, "বইন গো, আইজকে আমার আতো তুমার সঙ্গী সাথী যত মহিলা আছে গো বইন, সবরে তুমি বনির ঋণ শোধ করার স্বার্থে আমি মুক্ত করিয়া দিলাইলাম। খালি তা নায়, যুদি আমি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর আতো সারা পৃথিবীর মানুষ বন্দী থাকতো, আর আমার বইনে যুদি কইতা যে আমার খাতিরে মাফ করিয়া দিলাও, আমার বনির ঋণ শোধ করার লাগি, আমার বইনরে খুশ করার লাগি আমি মুহাম্মদে সারা দুনিয়ার বন্দী অকলরে মাফ করিয়া দিলাইতাম।" রহমাতুল্লিল আলামিন। দুঃখর বিষয়, আজকে হক ইমানে কউক্কা, বউত মুসলমানর বাড়িত বাপ নাই, মা নাই, বইনাইন আইয়া বাপর বাড়ির জাগাত ভাইর বাড়ি মনে করিয়া বাপর বাড়ি আয়। মাত্তা না? ইলা বউত ফ্যামিলি আছে নি না নাই? বাপ নাই, মা নাই, ভাইর মুখ দেখিয়া বইন বাপর বাড়ি আয়। অন্তত পক্ষে বাপর ভিটা খানো যাই, গিয়া থাকমু এক রাইত থাকিয়া শান্তিতে দিন পাত কাটিয়া আইমু। খাই না খাই অন্তত পক্ষে মা বাপর স্মৃতি খানো গিয়া কয়েকটা সময় কাটাইয়া আই। মা বইনর ভিতরে ইলা আগুইন আছে না নাই? মাতউক্কা, আছে না নাই? অনেক সময় দেখা যায়, সব ফ্যামিলিত না অইলেও দুই চাইরটা ফ্যামিলি ইলা পাইবা। বাপর বাড়ি আইছে ফুড়ি, মাও নাই, বাপও নাই। আগে আইছে এক সময়, তাই তৌফিক আন্দাজা যেতাও মায়ে দিছইন বা নিজেও দাবি করিয়া বুত্তা লইয়া গেছেগি। জি, বাপর গেছ তনে, মার গেছ তনে দাবি করিয়া বউত্তা লইয়া গেছেগি। ভাইয়াইন্তে মাতছইন না, কেউ মাতছইন না। আইজ মা নাই, বাপ নাই, আইছে বাপর বাড়ি ভাইয়াইন্তরে দেখিয়া। কিন্তু অনেক সময় দেখা যায় ভাইয়াইন একটু নরম অইলো, ভাইর বউয়াইন অইযাইন গরম। জি, ভাইর বউয়াইন অলা গরম অয়, ভাইয়ে মাতবার আগে উঠে, "আইছো নি, আইছো নি?" আসুন না জানো, এমন দুর্ব্যবহার করে। বইনগু বাড়িত উঠবার আগে তাইর পাওয়ে করে দি টান মারিতে ফিরিয়া যায়। ইলা বউত ফ্যামিলিত অয়, ফিরিয়া যায়গি, ফিরিয়া যায়গি। রাস্তা দিয়া হয়তো কুনু মুরব্বির লগে দেখা অয়, ই মুরব্বিয়ে জিকাইন, "রে পুত, তুমি তো অমুকর ফুড়ি নায় নি বেটি?" বুলে, "অয় রে বস।" "কান্দস কেনে রে পুত, কিতা অইছে, কিতা অইছে বেটি?" মাততো পারের না, বুক ফাটিয়া, "চাচা রে বো, বাবাও নাই, মাও তো মরি গেলা, আইছলাম বাপর বাড়ি, ভাইর বউগি বাড়িত উঠবার দিছে না। আমার ভাইগিও আমারে ডাকিয়া লইছে না, তার বউর লগে ইয়া হেও আমারে বাড়ি খানো তুলবার দিছে না।" ইয়া, ও ভাই মুসলমান, এই যে জালিম অইলায়, অউ যে জুলুম করলায়, এক বইন তো বাপর বাড়ি বা ভাইর বাড়ি আইয়া তো দুনিয়াই লইয়া যাইবার লাগি আয় না। আমি যুদি গরিব অই, একেবারে নেহাত গরিব অই, আমার বইনে আইয়া চাইবো আমারে ফকির বানাইয়া আরো যেতা আছে লইয়া যাইতোগি। বইনায় মনর ভিতরে বউত আগুইন লইয়া, হউর বাড়ি বা জামাইর বাড়ি বউত দুখ আছে, হিনো জারতো পারে না, অনো আইয়া কিছু দুখ পাতলা করিয়া যায়। এক ভাইয়ে যুদি বইনরে আতো ধরিয়া বইয়া যুদি ডাইল দি ভাত চাইট্টা খাবাইয়া যুদি কয়, "বইন গো, বেজার অইস না, আইছলে ভাইর বাড়ি, কিন্তু ভাই গরিব, কিচ্ছু দি পারছি না তোরে খুশ করতাম, ভাইর উপরে দুঃখিত অইস।" হক ইমানে কউক্কা, অউ যে কাম খান করছে, আর বইন যেন খুশ অইছে, ই বইন খুশ অইছে না রে ভাই, আল্লাহ খুশ অইগেছে, আল্লাহ খুশ অইগেছে। ও ভাই, একজন ফুফুরে যুদি কুনু ভাই ফুতে খুশ করিয়া দে, ই ফুফু খুশ অইছে না, আল্লাহ খুশ অইগেছে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আত্মীয়তা ছিন্নকারী, যেগু আত্মীয়তা সম্পর্করে ছিন্ন করিলায়, ইগু শবে বরাতর রাইত মাফ চাওয়াত যায় না জানো। আমি নবীয়ে কইলাম, ইগুরে আল্লায় মাফ করিয়া দিতা নায়। তুমি 100 বার হজ করতায় পারো চাচা, যে তুমার গেছে যুদি আত্মীয় স্বজনে আইয়া শান্তি না পায়, জানিয়া রাখিও তুমি আল্লার দুশমন, নবীর দুশমন অইয়া বইতা। ঠিক নি না? ঠিক না? আল্লার রসুলে ফরমাইন, টাকনুর নিচে, ঘন্টার নিচে যেরা কাপড় পিন্দিবো, যে পুরুষ অকলে, যেতা বেটাইন্তে, যেতা মানুষে, যে যুবক ভাইয়াইন্তে, যে মুরব্বি অকলে, যেতা পুরুষ অকলে ঘন্টার নিচে লুঙ্গি, প্যান্ট, পায়জামা পিন্দিবো, নবীজিয়ে ফরমাইন, ইতারে শবে বরাতর রাইত আনানিও না, ইতারে শবে বরাতর রাইত মাফ চাওয়ার কুনু দরকার নাই, কারণ এইসব মানষরে আল্লায় আইজকে মাফ করিয়া। আমরার দেশো আছইন নি? মাতরা না আপনারা, বুঝো। জুরে কউক্কা। ঘন্টার নিচে লুঙ্গি, প্যান্ট, পায়জামা পিন্দা মানুষ আমরার দেশো আছইন নি? মনে করিলে আইজ তনে ই আমল ইগু বাদ দিতায় না লগ ধরাইতা? হবা যুবক ভাই, আত তুলিয়া কও। প্যান্ট, পায়জামা, লুঙ্গি যেতাউ পিন্দইন, ঘন্টার নিচে যাইতো না উপরে থাকতো? জি? আর মহিলা অকলর একেবারে মাটির লগে লাগাইল না কিতা? মনো থাকে যেন, ঘন্টার উপরে থাকতো, ঘন্টার উপরে থাকতো। মানে একটা কথা মনো করি দেই, একটু মনো অইছে হিসাবে। ছোটবেলা আমরার যে বইনাইন, বউত বড় বড় বইনাইন আছইন, অনেক সময় মার জাগাত বইনে আমরার পেশাব পায়খানা সাফ করছে, মাতরা নায়। ও মা বইন অকল, ইলা বউত বউয়াইন আছইন, যে বউয়ে আইজকে ই বাড়িত আইয়া বাহাদুরি কররা, তাইন যে গাছর আম খাইরা, কাঠল খাইরা, সফরি খাইরা, বরই খাইরা, অইতো পারে অউ যে বইনরে আইজকে বাড়িত উঠবার দিরায় না, অউ বইনে কিবা ই গাছ ইগুও লাগাইছে। মাতউক্কা। ইলা অনেক বইনাইন্তর দাবি আছে না নাই? আইজকে তুমি যে বাহাদুরি কররায়, যে বাড়ির ঘরর ভিটাত রইরায়, ইলা বউত বইনাইন আছে, অউ বাড়ির ভিটার মাটিগুইন বইনে মাথাত করি মার লগে বাপর লগে বইছে। মাতইন না? আছে। খুব সতর্ক থাকইন যেন। আল্লার দোয়াই দিয়া কইয়ার, বিশেষ করি আত্মীয়তা সম্পর্কত যতদূর পারইন সুন্দর ব্যবহার করইন যেন। খাবাইতা পারইন না, খাবাউক্কা না, মুখ দি অন্তত পক্ষে খুশ রাখার চেষ্টা করইন। মুখ দি যুদি একজন মানষরে খুশ করইন, একজন মানুষে অউ খুশি অইয়া আল্লার বন্দারে, আল্লারে খুশ করিলিবো। সুবহানাল্লাহ। খুব কষ্ট লাগে। আইজকে আমরার সমাজো ইলাও মানুষ আছে, ইয়া আল্লাহ, হাছা মিছা জানি না, এক ঘটনা হুনিয়া অবাক অই।